태동아 우벼루야 변함없이 차리냐 기회인 수시간에 다시 한번 불러보 제가 사실은 우리 제가 이제 꽃다발 받고 얘기할게요. 감사합니다. 네, 고맙습니다. 우리 핫다니 품바 우리 팬미팅 제가 알기로 2회인 것 같은데 1회라고 적어놔서 조금 우아했습니다만은 그래도 1회에 저를 이렇게 또 초대해 주셔서 너무 감사드리고 많은 분이 오셔가지고 이렇게 또 홍해 주시니까 정말 우리 핫다니가 이쁨을 많이 받는 것 같습니다. 제가 봤을 때는 지금 보니까 우리 후배 중에서는 가장 예의가 바르고 또 선배에 대한 예우를 정말 잘해주는 그런 노력하는 우리 품바 핫다니인 것 같습니다. 제가 이렇게 이제 가끔 와서 찾아와서 인사도 하고 나를 정말 너무 깍듯이 대해줘요. 그래서 너무 이쁘더라고요. 다른 우리 후배들하고 좀 틀려. 역시 많이 배웠구나. 그리고 지금 최고로 아마 노력하는 품바 가수. 그리고 지금은 아마 크게 될 것 같아요. 제가 보니까. 그래서 앞으로 여러분들이 많은 사랑으로 좀 키워주십시오. 그것만이. 네, 고맙습니다. 이렇게 또 한자리 하게 돼서 너무 감사드리고요. 네. 모니터 좀 나오게 해주세요. 그리고 오늘 또 우리 회원님들이 함께 자리를 해주셨고요. 우리 품바님들 보면 다 매니아분들 같아요. 여기도 가셨다가 저기도 가셨다가 철새처럼 앉았다가 다시 또 떠나기도 한데 그래도 사랑하는 마음은 한계인 것 같습니다. 네, 고맙습니다. 네, 역시 여기도 설록수도 많이 좀 사랑해 주시고요. 우리 또 미스 비스타 정말 지금 한참 주가를 올리고 있는 것 같아서 너무 부럽습니다. 솔직히 말해서 저도 언젠간 이 옷을 벗기를 바라겠지만 저는 이게 좋아요. 그래서 기회가 된다면 한 번쯤은 벗고 무대에 가보고 싶습니다. 여러분 박수 한번 쳐주시겠습니까? 네, 고맙습니다. 자, 한 곡 더 올려드릴게요. 네. 아니 그냥 주세요. 그냥 주시고 이따가 주세요. 박수 한번 쳐주세요.
왜냐면 우리 핫단이가 너무 이렇게 올려놔서 제가 여러분 마음을 조금 가라앉히려고. 그리고 우리가 이제 2019년이 얼마 안 남았잖아요. 그래서 진짜 아쉽기도 하고, 사실은 여러분들이 아신 바와 같이 뭐 세월이 간다 하는데 감사합니다. 세월이 가는 게 아니고 내 자신이 가는 겁니다. 세월은 언제든지 가만히 있어요. 근데 우리가 자꾸 늙어지고 다시 태어나고 이런 겁니다. 그죠? 근데 아쉽잖아. 그래서 이제 좀 신나게 갈 테니까 여러분들 박수 한번 쳐주시면 고맙겠습니다. 네, 다음 곡으로 갈게요. 박수. 여자만 들려주세요. 박수. 박수. 그 사람 집으로 간다. 얼마나 달려가야 이 사람 내려놓을까. 어디쯤 야, 역시 격이 있으시다. 분위기 좋아요. 최고네 진짜. 아이고, 감사해요. 네, 우리 엄청나 최고야. 엄청나게 엄청납니다. 사실 우리가 품바님이 보면요, 풍자해악에 굉장히 많이 그래요. 근데 이런 분위기는 풍자해악 그리기는 힘들. 감사합니다. 이거 혹시 여기 넣으면 내 거 되나요? 그래요? 아니, 제가 이제 혹시 물어보는 이유는, 아니 괜찮아, 상관없어. 나는 돈 욕심 없어요, 솔직히 말해서. 네, 자 신나게 한번 가볼게요. 다시 한번
아유, 감사합니다. 고맙습니다. 네. 와주신 것마다 감사한데 이렇게 또 용돈까지 주시니까 금상첨화가 따로 없네요. 예, 그럼요. 돈이라는 건 참 그래요. 받아서 좋고 줘서 좋고 일석이조야, 그죠? 예. 많이 주면 더 좋고요, 그죠? 자, 넘어가겠습니다. 다시 한번 박수 함성. 기우면 공이 나고 다시 오면 다시 나서 미움 모르면 사랑 나고 사랑 몰라 미움 난다 모든 것이 하나 있네 분별해서 무엇하나 정신 차려 정신 차려 경계 없는 삶을 위해 세월 잡지 못하면 뛰어가라 뛰어가 가는 버려 무자나도 무자 버려 가난한다 우연 같은 인기머리 아치랑이 같은 명성 모든 것이 부질없네 금생새우 금상돈 너무나도 정진해서 행복집으로 들어갔어 어시 뛰어라 자자 살고는 돌고 도는 게 어디랑 꼴이 뭐냐 삶이 아닌 게 어디 있고 행운이 무엇이냐 너를 크게 뜨고보면 모든 것이 노력이네 우연 같은 인기머리 아치랑이 같은 명성 모든 것이 부질없네 품성 최고 품성돈 너무나도 정진해서 행복집으로 들어갔어 우연 같은 인기머리 아치랑이 같은 명성 모든 것이 부질없네 품성 최고 품성돈 너무나도 정진해서 행복집으로 들어갔어 야, 기사 리스트 끝내준다. 이리 와봐니. 아니 폼 안 하고 폼이라도 괜찮아요. 뒤에 와서 한 번 더 폼 한 번 더 잡아줘. 와, 우리 한상이 바퀴벌레다. 감사합니다. 고맙습니다. 어머, 줄을 쓰시오 줄을. 줄을 쓰시오. 어머, 웬일이야 진짜. 아니 오늘 내 하나 오늘 섭외했네. 왜냐면 돈이 얼마가 들어갈지 모르지만 폼새 가지고 끝내주잖아. 응? 아니 우리 저기 아니 그러니까 환상의 바퀴벌레 같지 않아요? 야 끝내주. 이리 와봐. 그렇지 않아도 나 혼자 외로웠었는데 아이고 잘됐다. 그렇지. 그요 그리오님 있어요 거기. 이리 와. 이리 여기 있어. 여기서 한번 하세요. 여러분들 나를 외치면 자신을 외치세요. 이 박수는 여러분들을 위해서, 여러분의 행운을 위해서, 건강을 위해서, 또한 부자가 되기 위해서 자축을 하시라 이 말입니다. 저한테 치지 마세요. 여러분 자신에서 치세요. 그리고 여기 오늘 섭외한 기타리스트 끝내주잖아. 자 끝났어 이제. 자, 박수 한번 치면서 출발해버립니다.
어디서 쉬어갈까. 이쪽으로 가면 명성이 탐나고 저쪽으로 가면 부자가 탐나고 흔들리는 그의 마음을 어찌하나. 사랑도 미움도 없는 곳으로 시작 없고 끝도 없는 광명세계로 어찌하면 갈 수 있나. 님이시여 날 데려다 주어. 인생살이 고향길은 덧없이 빠른데 여기 기운 저기 기운 이내 신세 언제 어디서 꽃을 피우나. 이쪽으로 가면 명성이 탐나고 감사합니다. 저쪽으로 가면 부자가 탐나고 흔들리는 그대 마음을 어찌하나. 사랑도 미움도 없는 곳으로 시작 없고 끝도 없는 광명세계로 어찌하면 갈 수 있나. 님이시여 날 데려주어. 이쪽으로 가면 명성이 탐나고 저쪽으로 가면 부자가 탐나고 흔들리는 그의 마음을 어찌하나. 사랑도 미움도 없는 곳으로 시작 없고 끝도 없는 광명세계로 어찌하면 갈 수 있나. 님이시여 날 좀 데려다 주어. 사랑도 미움도 없는 곳으로 시작 없고 끝도 없는 광명세계로 어찌하면 갈 수 있나. 님이시여 날 좀 데려다 주어. 어이 지금 들어가면 안 되지. 어이가 이리 와. 지금 들어가면 안 되지. 이제 시작인데 같이 다시 메고 와. 아니, 지금부터 보컬이 시작되는 건데. 아니 기타 한 번 더 주세요. 왜냐면 지금부터가 시작이야. 그래서 이 노래 물 한 모금만 주세요. 지금부터 정말 열광의 도가니로 한번 가보겠습니다. 그리고 그렇게 가만히 앉아만 있지 말고 그 객석에서 열심히 춤 좀 춰주세요. 내가 드릴 건 없지만 전부 다 술 한 잔씩 하시고, 이 술이 들어가면 간대가 자꾸 커지더라고. 그 부끄러운 것도 없어. 요만해져. 아니 쓸게 크면 안 되고 간이 커져야 된다니까. 자, 그래서 우리 그 저기 신나는 곡으로 몇 곡 엮어놓은 거 있어요. 그대로 주시기 바랍니다. 끊지 말고 주세요. 한 3곡 정도. 여기 있네. 두 개 다 엮어서 주시면 돼요. 여기서 그 다음에 한 번만인가? 미인하고 갑니다. 지금도 보컬 리스트가 진짜 발휘할 때야. 그리고 앉아 계시는 분들 벌금 5만원씩 다 내야 돼. 한 번도 앉아있지 말고 앉은 자리에서 그 자리에서 5만원 5만원 내고 끝까지 술 드실 양반이야 이 양반은. 자, 그럴까요? 전주가 없어져 갖고 있잖아요. 노래하기가 힘드네. 다시 한번 갈게요. 돌아다니는 건데 가만히 있어요. 다 문제 이게 그래요. 어디 이리 오세요. 우리 NG가 났어. 가만히 원래 방송이라는 그래. 잠깐만.
산날에 울리기 전에 눈물이 나를 가두기 전에 떠나야 해 잊어야 해 여기서 돌아서야 해 아직도 못 가는 날이 너무나 먼데 이대로 쉬어야 하나 미련 같은 거 이제는 사치인 거야 당신이 날 못보다니 내가 먼저 떠났을게 당신이 날 못보다니 내가 먼저 떠났을게 한 번 더 갑시다. 어휴, 네, 괜찮아요. 오늘 많이 취하셨. 어찌까 누가 이렇게 많이 어머, 감사합니다. 고맙습니다. 네. 자, 한 번 더 가겠습니다. 다시 한번 준비됐나요? 네, 준비 덜 된 것 같아요. 우리만 셋업밖에 하는 게 아니라 여러분이 함께 해주셔야 돼. 예. 그리고 누가 둘이 사귀세요? 잘 어울리네. 자, 한 번 더 가겠습니다. 다시 한번 출발! 당신 사랑합니다. 정말 사랑합니다. 사랑합니다. 언제부터
와 이거야 바로. 이야 여러분들 최고다. 앙콜 한 번 더, 한 번 더. 그렇지 한 번 더 갑시다. 젊은 그대 블루리아 두 곡 가겠습니다. 아니야 황홀한 고백 블루리아 두 곡 주세요. 박수 한번 주시기 바랍니다 여러분. 디스코로 갈게요. 네 그거 할게 좀 이따. 디스코 3번 눌러주세요. 다시 한번 박수 한번 주세요. 왜 갑자기 박수가 안 나온다. 네. 블루리아 블루리아 없습니다.
우리 춤춘다 글로리아 불꽃을 보며 힘껏 소리치며 우리 소원 들어봐 저녁 사이로 가면 내 마음의 창문을 열고 바다에서 돌려 야 우리 춤춘다 물놀이야 저녁 사이로 가면 내 마음의 창문을 열고 바다에서 돌려 야 우리 춤춘다 물놀이야 아 그래요. 어메 세상에. 전화. 야 여러분 진짜 최고다. 아 감사합니다. 고맙습니다. 네 마지막으로 조용한 곡 한 곡 띄우고 바로 이제 우리 핫다니 품바에게 풀립사랑. 아이고 내가 그걸 부를 줄 알라고 모르거든. 왜냐면 그 이제 풀립사랑 재성수 씨 노래죠. 근데 제가 우리가 그런 노래를 잘 안 부르다 보니까 그런 건 좀 부르기가 좀 그래요. 그래서 그렇지 41 고마워요. 나보고 41라네. 나는 18세로 살고 있어. 그럼 41 딱 좋다. 원나이 41 좀 낮추면 18세. 그 좋지 뭘 그래요. 참말로 적게 산다는 거는 그만큼 에너지가 넘친다는 거잖아요. 맞아 안 맞아요? 네 그래서 미애라는 곡이 있어요. 한 곡만 띄우고 바로 우리 핫다니 품바에게 마이크를 넘기겠습니다. 제가 시간을 굉장히 많이 뺏었어요. 그래도 오늘도 이렇게 귀한 자리를 여러분과 함께 해주셔서 너무 감사합니다. 그리고 저기 30일 날 저희들 행사 있으신 거 아시죠? 네, 그때 많이 참석하셔서 또 이런 분위기를 만들어 보시자고요. 그리고 힐러리움에서 매주 토요일, 일요일 품바 공연이 이어집니다. 그래서 여러분이 오셔가지고 그때 또 힐링하십시오. 힐러리가 어디 있다고요? 경기도 남양주시 와보 도곡리 289-4번을 찍고 오시면 됩니다. 감사합니다. 아이고 고맙습니다. 촬영까지 해주시고 또 이렇게 용돈까지 주시니까 감사합니다. 네 감사합니다. 풀립사랑을 제가 안 불러봐서 실수하면 안 되잖아. 그래서 그냥 요걸로 할게요. 네, 이거 하고 네, 알겠습니다. 모르신다 하면은 정성 들여 쌓은
아저씨라 주게나 구름 타고 님 찾으면 잘